그냥 정성 있게 너의 정성 예 탄력 있게 유지하면 된다고 생각해 나는 요 마치 철장을 날아타버린 덤보처럼 여기 털보 옆에서 예 입을 털고 예 오케이 더 이상 생각은 안 나 그러니까 한 박자 씻고 예 턴인 업 한바퀴 더 돌려 마이클 aka 플리즈 한번 더 두겠습니다 승부와 무승부는 없지만 난 여전히 여기서 결승전처럼 예 최선을 다하는 것 예 오케이 네 명이서 만들어낸 점과 점성과 선명 가면 만들어서 정삼여 칠 라이프 댄 어 갑자기 여러분들이 또 와주셔서 감사드립니다 네 예 예 요 원 오브 댐 너의 랩을 나는 진짜 더욱 원해도 돼 나쁜 기억은 일단 또 지워도 돼 그리고 어 맘에 들지 않는 비트는 옆으로 더욱 지워도 돼 호우 예 바꿔보겠습니다 또 렛츠고 승부가 또 막 바뀌셨나요? 오케이 예 예 예 아하 아하 랩으로 얘기해 누구든지 토요일 오후에 싸이토 예 오케이 어 네 지금 새로고침 한번 하고 음 헤이즈 쥬 플리즈 마이클 가겠습니다 헤이즈 쥬 플리즈 마이클 가시죠 헤이즈 고 요 오케이 통감자 잠깐 나타났다 사라졌어 마치 환영 아니면 유력인 줄 알았네 예 일단 나는 어 왔네 또 환영하려고 했는데 사라져버려 내 눈 깜짝 칼스에 찰카격이 기록해놨지 오늘 온 사람들 난 기억해 영원히 하지만 이 지구와 우주는 영원하진 않겠지 이 지구는 돌고 돌지만 계속해서 공정과 자전 너의 회전의 속도 난 느끼고 있어 이 충력에서 만들어 내 추진력 언제나 랩은 필요하지 단호에 줄이려 그리고 난 마치 밀빠진 독처럼 둠주려 돈이란 건 있다가도 없고 없다가도 있는 거 예 공수래 공수고 빈손으로 왔다가 빈손으로 가더라도 오늘 너의 라인만큼은 꼭 챙기길 바래 마치 난 떨어지 끝에 서있는 기분이야 언제나 하루하루 현실 하지만 뚫어질 때 쳐다봐 이 비트 위 언제나 나의 트럼이 늘어나고 있어 예 나는 부었지 예 뭐여가 뭐가 뭐냐 예 맥락이 안 맞지 랩이 담고 프리스타일 항상 완벽하기보단 그냥 이렇게 요 예 즉흥적인 긴장감을 느끼는 거 예 비탈길에서 미끄러짐 하지만 난 헤엄치고 있어 지느러미 꿈틀거려 오늘도 살아있다는 걸 느낀다면 예 이 비트에 너와 함께 프리스타일 요 한 번 더 할까요 헤이즈 플리즈 한 번 더 하겠습니다 헤이즈 가시죠 요 차디찬 인생 속에 만신창이 되기 전에 일단 뜨겁게 너의 이 라임을 또 마시자 예 오케이 무의미한 인생 생각하지 마라 이 분위기 속에 랩 들리지 예 풀리지 지금 예 풀리지 풀리지 랩 들으면 내 인생이 풀리지 요 이건 칭찬랩 아까 주님이 요 칭찬랩 아 근데 내가 아까 알기로는 둘이 또 친하던데 예 칭찬랩 술제이 꽤나 고민해서 했던 것 같은데 그것도 이젠 다 추억이 돼버렸네 아 네네 잘 가시고요 요 저스트 투어 버스 플리지와 세이모 둘만 모였네 세이모 뒤로 뒤집어 다 모이세 그런데 지금 둘만 남았으니까 둘이서 이 공간을 가득 채워야 돼 예 오케이 엎지락뒤지락 오락가락 오늘이 안되면 내일은 또 될지도 몰라 예 오케이 플리지와 30분까지 꽉 채워놓을 수 있다면 누구든지 챔피언 이것도 찰나의 순간일 뿐이야 무지붕매 한 삶 속에서 나는 랩으로 내 자신을 회복해 그래 30분까지 일단 또 함께 해볼게 예 오케이 더 잘 들어맞았으면 좋겠지만 그만큼 쉽지가 않네 하지만 끝까지 이렇게 또 하는 거야 어디도 나의 상처를 지루해줄 사람은 없지 내 자신의 상처를 스스로 궁합시켜버리길 바래 너와 함께 단합할 필요는 없겠지만 여기서 사이좋게 나눠 난 절대 빼진 아지 더하고 곱하고 너와 나눌 뿐 이게 나의 요 머릿속 나눌 쌤 예 진짜 애간장이 타네 예 오케이 다행히 배터리는 떨어지지 않았습니다 플리지와 단둘이 마지막까지 장식해버리는 거지 요 플리지 핏 한번 받고 마무리하겠습니다 렛츠고 네 다음주에 제주도가 있어야 되고 거기에서 몇 시에 열지는 아직 예측불가 마치 일기예보 처럼 이 발등에 불 떨어졌지 하지만 오늘도 지혜를 발휘하길 바래 랩을 위한 지식은 결코 식진 않지 적정 온도를 유지하고 있어 36.5도 정상 체온 유지 알잖아 너의 면역체계는 계속해서 상승 네 다음주에 렛츠고